오늘은 하늘빛이 흐립니다. 서해상에서 비구름이 다가오면서 현재 서해안과 남해안에 비가 내리고 있는데요. 앞으로 제주에 최대 40mm, 남부지방에 5에서 20mm, 충청 남부에 5mm 미만에 비가 조금 내리겠습니다. 중부 내륙으로도 빗방울이 떨어질 수 있겠습니다. 오늘은 구름이 볕을 가리면서 기온이 낮겠는데요. 서울과 대전이 21도, 대구와 울산 23도로 어제보다 기온이 1도에서 4도 정도 떨어지겠습니다. 영남 해안과 제주 해안 중심으로는 높은 너울이 밀려오겠습니다. 화요일에는 동해안과 제주에, 수요일에는 강원 영동과 제주에 비가 내리겠습니다. 날씨였습니다.